গোলা হাটে গরু গেছে রে কেন্দ্রে কেঁদে রে গিরি গাঁদা বলে সবচেয়ে জানা এরিয়া কে জায়গা পোটা চৌকি গিরি হাটে পুরি দিলে তরি হাট হেঁচি বসা উঠা গিরি গাঁদা বলে সবচেয়ে জানা এরিয়া কে জায়গা পোটা চৌকি গিরি হাটে পুরি দিলে তরি হাট হেঁচি বসা উঠা মোকে দেখে দিলে জমানো ডরি যে ভাই ধরে মোর গাঁও মরি মোর নাজি হাটে গেলি আপনি যাইতে গেলি গরু ব্যাপারি গোলা হাটে গরু গেন্তে রে কেন্দ্রে কেঁদে রে হাটে গেলি আপনি যাইতে গেলি গরু ব্যাপারি গোলা হাটে গরু গেন্তে রে কেন্দ্রে কেঁদে রে मोर मारा छाटा पड़े नहीं गिरी गांडा बोले पालियो 5 कौन गार लोग जाने मोर मार नहीं क्या कुटकुटा बेपार ऊपरे बेपार मोर पिलाउन केत लोग आइलास किरे मोर मार गाय केत बाके बाची बार तो पोटाई बार नहीं आगा मुई गाय मन बाटे पोटाई भी मोर मार होल के कोड़े तो लगा देवी होल के कोड़े लगा देवी मोर मार तेरे जूनागढ़ बाट के छाटा पटा नहीं मोर मार छाटा पटा आचेत की मरी गालू ए बाची कुदा काय सुंदर आचेत पिलाव छाटा मरी गला तुम्हें गुताबे हेटा मैं गेन देली गुची दियास मोर मार ने एटा कहिते बे छाटा पटा आचत সেটা বল আছো 2 দতলা করলা এতকান মুই দেখলে জান দেবি ছটা পটাছ মোর মার নাই গিয়া মুই ছটা পটা নাই মরি গলু মার না আমার সালি বনিতি কালি এন্তিয়া গেলে নি আজ্ঞা মোর মার জুমরিয়া গেলে সে লাগি গোটে গীত গাই দেবে মোর মার নাই গিয়া আমার সালি মনের কাছে গীত গোট গাই দেবে জানাস কি তুমি ছটা পটা বললাস নি জুমরি জুমরি বসি দিলা আছে বুটকি ডাঙ্গড়ি জুমরি জুমরি বসি দিলা আছে বুটকি ডাঙ্গড়ি তার জুমরা কে দিলে নাই বাদে সইকে চকড়ি ননিন রঙ চাদর দিলা আছে সইকি 15 রঙ চাদর দিলা আছে সইকি 15 কাইস দিলা আছে গুড়মুটি जुमरी बस दिला ते फुटकी डांगोड़ी तार जुमरा के दिल नहीं बदे सोई के चपड़ी बिना ताकि ताकि बिना मोर मार नहीं मोई सब कुछ जानी हो गाय व्यवहार भीतर नहीं मेन सिंगर रे लिया गे ये मामा ओ बंजा तमर को राता मर कौन ती गलाय हो मोर राता में नाटे गलाय तो मोर मार में नहीं आइले चे जोइतगिरी आटे तोमरा तगला चे कुंद्रा आटे मोर मारन ना गया दिन के बड़ सुंदर रखा दिसलेनी हो काय का केंदी बिंदेला सियाले कौन आय तोमर को राता मन की होय काटा सुंदर ना दिसे तो बन जा मोर मारन जत की व्यापार कर लग गाय गरु डाबू टांगने तोमरा ता के पिंदाइली निकाय बोले काय तकी जत की सोना बना पिंदाइली नी मोर मारन काटा सुंदर ना दिसे नहीं सिटा गिरी तो मोर मारन बोंजा तुम रातर कोता कोई दिबे सुना हाले बोंजा मोर बोंजा रे ए मोर
বঞ্জা তোমার হাতা সুন্দরী রানী মুই আয় তার রাজা কেন পিন্দাই দি বেকারে মালি নাকে ডলি কানে গঞ্জা বাজারে ডলকি বাজা নাচি মনকে মজা নাই তমে বড় মাইকি রসিয়া পট্টা কাইকি হো মারন বঞ্জা হ্যাঁ তোমার এমতি রেলা দায় হ্যাঁ মুচকি মার রসাই দে তিরলি সতে কি দেখি টাকা বঞ্জা বর মেসা নাই সত কথা হো এ আগে রেলা বঞ্জা বলে 10 করো এ বারলা মোটর গাড়ি না মেসা দেখলে বঞ্জা ঘুসলি যাই তোমার চেড়ি হ্যাঁ হ্যাঁ এ লোয়া গুড়াই দে বসলা তোমার মেসা কে টেকি টন্ড পাড়ি নাই আ পাড়ি পাড়ি টাকলাই নি তমকে और मारनो मनुष करला माई जिमी समर मेसा के देखले मोर संगे भाई गोड़ी হ্যাঁ মোরাই বাস হো पड़ा नहीं बन जा मोर मारन হ্যাঁ हां मोर मारन बन जा হ্যাঁ ए पेपर पाट को जे बोले 1 नंबर मुई হ্যাঁ हां এলে তোমার ঘরে পিলা টকি টকা খেলাইবে কি নাই হো पिला टोकी হয় और मारन नहीं हो হ্যাঁ হ্যাঁ मारन मोर कर में आते तमर माइजिर कर में गोटोर नहीं ও হো मोर मारन तमर काने कोई दे बेसुना হ্যাঁ সতে কি সত মোর মারা নাম মাইজি সেন্টিটা ও এ বুঝিতে লাগা যা কুকুড়া কাতি কমি কাঁদে কই কই মই বাঁধিলা মুড়া বসলি গলানি কর্মে মর নাই এ দইব লেখিলা কপালে লেখা যায় কাকে কইবি মুইও নাই কাকে আর কইবার আছে কপাল লেখা আছে সমান লেখি দিয়েছি মোর মারন পিলাম কইলে কাতনি গাইলে গীত এ আজিকালির কেলান পানির শীত হ্যাঁ, মোর হ্যাঁ। মারন জীবন কান্দি গলা নিয়ে গিয়া নাই সত কথা হো হ্যাঁ সমান তোর করিয়া কাটি বারেলা নেই মোর মারন বঞ্জা হ্যাঁ, এ হ্যাঁ। কেনটা বললাস নি এ মুসা পলাইল জালে হ্যাঁ। কাকড়া পুরলা বিলে এ 5 ঘন্ট গার লোক এ গিরির তলে নাই মোর সত কথা। মারন এ ছাটা পাটা নাই বঞ্জা হ্যাঁ, হ্যাঁ। মোর মারন আমার মাইজি সাকেট দেখাইছে বল ছাটা পাটা বুক লাগলা নাকি ও নাই চন জাগিবি র হালে মোর মারন গোটে গীত গোটে গাই দিবি আগে এ গোটে গীত মার দেবে হালে এ লাল গোলাপি মস্ত দিছুচ এ লাল গোলাপি মস্ত দিছুচ তোর কিনা পাড়ি দেই লেপটি দউচ মোর মার লাগিয়া তিলাক তাগড়ি গিনা নাই তুমি লোককে লাজ করি মোরাই বাস হো মার নারী গোট গাইবি কি হালে এ? হালে ए कालिया बल के पटला लेडी टेड़ो सपराइदा ए कालिया बल के पटला लेडी टेड़ो सपराइदा नुआ गुड़र पाउज मन गोजा पिंडा मोर मार नहीं तिलक तगड़ी किना एंटी एतरले आता आले तुमके मोगाई सीधे मोर मार नहीं उड़ी गाई मुई हाँ। मोर मार लोरी बना कोई देगा नहीं टूटी अंडा का बोली नाई से वो ना डगलाई কি আকাবে কি हाँ। आरी गोट गाई देवी जे हाले पेड़ तो पेट्रे नोनी चिड़ला पड़ला पेड़ तो पेट्रे नोनी चिड़ला पड़ला पेट पगरा गाओ टोकी मनोर काबरी पेट और मार नहीं गया ये तो मुझे पूर्ण नहीं